We are sorry, but the number you have dialed. ކޮންތާކުތަ ތިއުޅެނީ އަޅެ؟ ތިޔަ ގުޅުއްވި ނަންބަރުން މިވަގުތު ޖަވާބު. ނަދީމް އަދިވެސް ނުގުޅާތަ؟ ފޯން ނިވާލާފަ އޮތީ. ހެނދުނުން ސުރެ. ރާއްޖޭން ބޭރަށް ދިޔައީ ކަންނޭނގެ. މިއޮތީ ދޮންތަ ފެރީ ޓާމިނަލަށް ދަނިކޮށް، ނަދީމް އޮފީސް ކުއްޖަކު ޒީނާ ދޭށޭ ކިޔާފަ ދިން އެއްޗެއް. ދޮންތަ އަންނާނެ އިނގޭ ފެންވަރާ ނަމާދު ކޮށްލައިގެން. އަހަންނަށް އެނގޭ ޒީނާ އަހަންނަށް ވަރަށް ގިނައިން ގުޅައިފިކަން. 85 މިސް ކޯލް. އެކަމު އަހަންނަކަށް މިގޮތަކަށް ނޫޅެވޭނެ. އުޅޭކަށް ބޭނުމެއްވެސް ނޫން، ނުވެސް އުޅޭނަން. އަހަރެން މި ދަތުރު ފަށަނީ އަހަރެން ބޭނުންވާ މަންޒިލަށް ދާން. އަހަރެންގެ ޑްރީމް ޑެސްޓިނޭޝަނަށް ދާން. މި ދަތުރުގަ އަހަންނަށް ޒީ ބައިވެރި ކުރެވެން ނެތީމަ ވަރަށް ބޮޑަށް ސޮރީ. އަހަންނަށް އެނގޭ ޒީ އަންޑަސްޓޭންޑް ވާނެކަން ވެސް. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ސޮރީ. އަހަރެންނަށް މި އާދެވުނީ އަހަރެންގެ ޑެސްޓިނޭޝަންއަށް. މި ޑެސްޓިނޭޝަންގަ އަހަރެން އުޅެން ބޭނުންވަނީ ޒީއާއެކީ. އައިޝަތު ޒީނާ, will you marry me? އޯކޭތަ؟ އޭ ސެންސަރު، ސެންސަރު. ދެން އަންނަން އުޅޭ. މި ދަނީ، މި ދަނީ. ފެރީ ކަޓަނީ. ގެ ގޮއްސަ ގުޅާނަން އިނގޭ. މާބޮޑަށް ލަސްވީދޯ؟ ހިނގާ އަވަހަށް ދާން. އޭ، މަ ދުއްވާނީ. ނަދީމޭ، އެހާ ބާރަށް ނުދޭބެ، ފެރީއާ ލައްވާނެ މަޑުން ދިޔަޔަސް. ތި ހާސް ނުވެ ބަލަ. އޭ، ދުއްވަމުން ނުނަގައްޗޭ ފޯނު. ދެން ފޯނު ނުނަގައެއް ނުވާނެއްނު، މައި ފިޔާންސޭ. ބަލަން ސައިޑަކަށް މަޑުކޮށްފަ ނަގާބެ. ބަލައެއްނު ތި ހާސްގަނޑާލަ ބަލަ. ހަލޯ. ޔެސް ލަވް. ވަރަށް ބޮޑު ވާހަކައެއް ބުނަން ވެގެން. ކޮން ވާހަކައެއް؟ I love you so very much. I love you too. ދެން ވަކިވާކަށް އެހެނަސް އަދުވީ. ކަލެއަށްވިޔާ 4000އަށް ކޮށްދީފާނަން. އުހު، މިހާރު ތި ކަޑަވީ. ކަލޭ މަ މިކަން ކުރާގޮތް ހޯދަން ނޫޅޭ. ދެން އެންމެ ރަނގަޅު. ކަލޭ އަންހެނުން ގެންގުޅެނީ ޕީސީއެއްތަ؟ ލެޕެއް. އާ، އެހެން ވެއްޖެ އަހަރެން ދޭނަން ޕެންއެއް. ދިނީމަ އޭގެއިން ޕްރޮގްރާމް ކޮންމެސް ގޮތަކުން ކަލޭ އަންހެނުންގެ ލެޕަށް އިންސްޓޯލް ކޮށްލާ. އާނއެކޭ، ތަނެއް ދޮރެއް ނޭނގޭނެ. އެހެންވީމަ ހަވީރުން ގުޅާނަން، އޯކޭ؟ ތިހެން އުޅެނިކޮށް ބަސް ދުވެދާނެ. ލާހިކެއްނު. ރެޑް ހޭންޑުކޮށް ހިފަން ޖެހޭނެ. ކޮބާ ނިމުނީތަ؟ މިއޮތީ ޓިކެޓް ފޮނުވާފަ. އެހެންވީމަ ދެން މާ ގިނަ ދުވަހެއް ނެތެއްނު. ޗައިނާއަށްވީމަ ހައްތާވެސް ރަނގަޅުވާނެތަ؟ ދިޔައިމަ ދޯ އިނގޭނީ. ދެން ބޯ ދަމައެއްވެސް ނުގަނެވޭނެ. ނިޒާމް، ކަލޭ އެބަޖެހޭ ތިގޮތް ކަނޑުވަން މިހާރު. ތަންކޮޅެއް ކެރޭ މީހަކަށް ވާން އެބަޖެހޭ. ތިހެން އުޅޭތީ އެ ތިއުޅެނީ ބިޓެއްވެސް ނުވެގެން. ދެން އެހެންވިއްޔާ ކަލޭ ބުނެ ބިޓު ނަގާނެ ގޮތް. ކިހާވަރަކަށް ކިޔާދޭނެ؟ ދެން އެހެންވީމަ ތިއަރީ ބައި ބާއްވާފަ ޖައްސާނީ ޕްރެކްޓިކަލް. ކީއްކުރަން ތި އުޅެނީ؟ ދެން އިހަށް ފޯނު ބާއްވަބަލަ. ހަލޯ؟ އާ، އަސްލު މިގުޅީ ނިޒާމް ބުނެގެން. މަޑުކޮށްލައްޗޭ. އަން، ހިފާބަލަ. ކާކުތަ؟ ވާހަކަ ދައްކަބަލަ. ނޫނެކޭ. އަޅޭ. ކާކުތަ؟ ވާހަކަ ދައްކަބަލަ. ނޫނެކޭ. ހިފާބަލަ. ހިފާ. މިރޭ ބުނޭ، މިރޭ ޑިނާއަކަށް ދާން ބޭނުމޭ. ތި ދިޔާނަ. ނޫނެކޭ. ތި ބުނެބަލަ. ހާއި، ޑިނާ. މަށަކީ މިރޭ ދިޔާނާއަކަށް ދެވިދާނެތަ؟ އަޅޭ، ކީކޭ ދެން ބުނާނީ މީނަޔަށް؟ އެނގޭތަ؟ ކަރީ ފަރްސް ގެންގުޅުނު ފްލަފީ ޝޭވް ކޮށްލިތަނުން މަރުވި. އެއީ ބުޅާ އެއީ ޝޭވް ކުރާ ޖަނަވާރެއްތަ؟ ޝޭވް ކުރާނެއްނު. ކަރީ ވަރަށް ލޯބިވޭ ކަރީ ގެކްސް ދެކެ. ޔޫ ނޯ ވަން ޑޭ ކަރީ ގެކްސް ބުނީ ދެން އަންނަ ނައިޓްގަ ޝޭވް ކުރާށޯ. ކަރީގެ ޕުސީ. އެނގޭތަ؟ ލޯތްބަށްޓަކާ ކަރީ ކޮށްފާނަން ކޮންމެ ކަމެއް ވެސް. އަސްލު ކާއެއްޗެއް ކާންޖެހޭނީ ހޫނުކޮށް ހުއްޓާ. ނުބައީތަ؟ ދައްކަބަ ރަހަ ބަލާލަން. އަސްލު ހާދަ މީރޭ. މަށަށް ވެސް ތިޔަން އޯޑަރު ދެވުންނަމަ. އެހާ އިންޓްރެސްޓިންއެއް ނޫނޭ. އެހާ އިންޓްރެސްޓިންއެއް ނޫނޭ. ބަލަ، ކަލެއަށް އަންހެނުން އިންޓްރެސްޓް ވަނީ ކިހާވަރެއްވީމަ؟ އިންތި ކިޔާދިނަކަސް ކަލެއަކަށް އަންޑަސްޓޭންޑެއް ނުވާނެ. އެހެންނޫނަސް އަހަރެންގެ ޕްރެފަރެންސް ކިޔާދޭކަށް ވެސް އަހަންނަކަށް ނޭނގެ. އަހަންނަށް އެނގޭހާ ވެސް އެއްޗަކީ އެކުއްޖާ ފެނިއްޖެޔާ އަހަރެންގެ މިތަނަށް އެނގޭނެކަން. އެހެންތާ ވާނީ، އެހެން ތަންތަނުން ހިއްސު ކެނޑުނީމަ. އޭއް! ތި އިނގިއްޔެއް ނޫނޭ، މި އިނގިލި. ނޭގިގެން ނޫނޭ، މީހަކު ފެނިއްޖެ އޮފެންޑް ވެދާނެތީވެ. ތިއެއް ނޫނޭ. އޭ، އެއްކަލަ އަކުރަމް ގުޅާ ވަރަށް އާދޭސް ކުރި. ކަލެއަށް ނުދެވޭތީ އަސްލު ވަރަށް ކަޑަ. އެއީ އޭނަގެ ވެޑިންނޭ. ކައޭ ދެން ތިހެން ބުނާއިރުވެސް އިނގޭނެ ކިރިޔާވެސް ގޮތެއް އިންނަމަ މަ ކަލޭމެނާ އެއްކޮން ދާނެކަން. އެހެން ނޫނަސް ކައޭމެނަށް ރަނގަޅުވާނެ މަ ނުދިޔައްޔާ. އެއީ؟ އެއީ ކައޭ ތި ކިޔާ ކަހަލަ ހިތަށް އަސަރު ކުރާ ކަހަލަ ކުއްޖެއް ފެނިއްޖިޔާ ކަލޭމެނަށް ވުރެން ކުރިން މަ އޭނަ ފިލުވާލާނަން. އެކަމަކު މިތަނަކުންނެއް ނޫން. ލޯބި؟ އަހާ. އަހާ، ޝީ. ނުވެސް ގުޅަމެއްނު. ނިޒާމް ކަންނު ވަގުތު ނުވެގެން ތިއުޅެނީ. ދީބަ މަގެއަތަ؟ ނޫނެކޭ، މީކީ އެއްވެސް މައްސަލައެއް ނޫނޭ. އޯކޭ ވާނެ. އަހަރެން ފައްޖަހަންތީ. މަވެސް ފައްޖަހާފާނަމޭ، މަޑުކޮށްބަލަ، ދީބަލަ. ދެން ދީބަލަ. ނޫން، މަވެސް ފައްޖަހާފާނަމޭ، ދީބަލަ. ދެން ދީ، މަޑުކޮށްބަލަ. މަންމައަށް ކޮންކަހަލަ މަންޒަރުތަކެއްތަ މި ފެންނަނީ؟ މަންމާ، މީ ތި ހީކުރާ ކަހަލަ ކަމެއް ނޫނޭ. މީ ނިޒާމަށް ހެލްޕްވާން ވެގެން އުޅެން ފެށީމަ، ނިޒާމް ގަދަ ދެއްކީމަ ވެއްޓުނީ. މީ ޝީ މި ގަމީސް އަތުލާން އުޅެނިކޮށް، އެހެން މިހެން ގޮސް އަރިއަޅައިގެން އެނދުމައްޗަށް ވެއްޓުނީ. އެނގެޔޭ، އެނގެޔޭ މަންމަޔަށް. ތި ދެކުދިންނަށް ކޮންމެ ތާކަށްވެސް، ކޮންމެ ވަގުތަކު، ކޮންމެ ގޮތަކަށްވެސް ވެއްޓެވިދާނެ. އެކަމަކު، އެހެން ވެގެން މިބުނަނީ އަވަހަށް ކައިވެނި ކުރާށޭ. އައްޗި، ޝީޔާ. ނިޒާމާ. ނޯވޭ. އަހަރެން ދުވަހަކު ޝީއަކާ ނީންނާނަން. އަހަންނެއް ވެސް ނޫޅެމޭ ނިޒާމާ އިންނާކަށް. ބަލަ، މަންމައަށް ހާދަ ހީވޭ ތި ދެކުދިން އެއްކުއްޖަކު އަނެއްކުއްޖަކު ދެކެ ހާދަ ލޯބިވާހެން. ނިޒާމް ދެކެ ލޯބި؟ ނޯވޭ. މަށެއްވެސް ޝީ ދެކެ ލޯތްބެއް ނުވަމޭ. އަހަރެންވެސް ނިޒާމް ދެކެ ލޯތްބެއް ނުވޭ. މި ވަރަށްވެސް ނުވޭ. މަށެއްވެސް ނުވޭ. މި ވަރަށްވެސް ނުވޭ. އެހެންތަ؟ ހޯ ހޯ، ދެން ހުއްޓާލަ. ހިނގާ ކާންދާން. މަންމަ މިއައީ ކާން ހަދާފަ. ދަރިފުޅާ، ފަތިހުންދޯ ދަރިފުޅު ފުރަނީ؟ އާ. ކިހާ ދުވަހެއް ވާނެތަ އަކުރަމް ކައިރީ؟ ދެން އެހާ ގިނަ ދުވަހު ހުރެވޭކަށް ވެސް ނެތެއްނު. އަންނަ ގޮތަށް އައިސް ހުންނަނީ ފުރަން ޖެހިފަ. ދެރައީ ދެން ދަރިފުޅު ފުރަންވާއިރަށްވެސް ދޮންބެއަށް ނާދެވޭނެތީ ދޯ؟ ދޮންބެ ފެންނަން ނެތަސް މިހާރު ގާތުގަ ހުންނަ ކަހަލައެއްނު. މަންމަ ކޮންމެ ތާކު ދޮންބެއާ ވާހަކަ ދައްކަމެއްނު. އެކަމަކު މަންމަ އެހާ ހިތްހަމައެއް ނުޖެހޭ ތިޔަ ވައިބަރުންނާ ސްކައިޕުންނާ ކުދިންނާ ވާހަކަ ދައްކާކަށެއް. މަންމަ ހާދަ ކަމުދާނެ ދޯ އެކަހަލަ ކަންތައްތަކާ ދުރު ކުދިން ދޯ؟ ވަރަށް، ވަރަށް ލޯބިވެސް ވާނެ. މިވީގޮތުން މިޖެހުނީ ފޯނު ގެންގުޅުން އެއްކޮށް ހުއްޓާލާކަށްނު. އެކަހަލަ ކުއްޖެއް އުޅެދާނެބާ؟ ކީއްވެ ނޫޅެވެންވީ؟ އަހަރެން ބޭނުމޭ އަހަންނަށް ވެސް އެއްކޮށް ހުއްޓާލެވިދާނެ. މަންމަމެން ވެސް މިއޮން އުޅުނީނު. ބަލަ މަންމަމެންގެ ދަރިފުޅުމެން ތިބުނާ އިހުޒަމާނުގަ ނުހުރޭ ތިބުނާ އެއްޗިއްސެއް. ދަރިފުޅުގެ ބައްޕަޔާ ބައްދަލު ކުރަން ވެސް މަންމަމެން ދުވަހަކުވެސް ފޯނެއް ނުކުރަން. ތިޔަ އެސްއެމްއެސްއެއް ތައާރަފްވީ ވެސް މާ ފަހުންނެއްނު. ރަނގަޅަށްވިޔަތީ ވައިބަރު ހެދި މީހުންގެ މައިންބަފައިން ވެސް އޭރު އަދި ދުނިޔެއަށް ނާންނާނެ. އަސްލު ކުރީގަ މާ ހިތްހަމަ ޖެހޭ. ގަޑި ކިޔާފަ އިންތިޒާރު ކުރަން ޖެހޭތީވެ. ދޭންވާ މެސެޖު ދޭނީ ކާރިއަށް އާއްސަ. އޭރުގަ އެކަކު އަނެކަކުގެ ހިތުގަ ހިނގާ ޝުޢޫރުތައް މާ ފުންވެފަ، މާ ގަދަފަދަ. ކުއްލިއަކަށް ފޯނު ގެންގުޅުން ހުއްޓާލާ ހިތްވެއްޖެ. In your dreams. ހަމަ ހުއްޓާލަފާނަން. އަޅެ ހުއްޓާލަބަލަ. ޝީޒާ، އަދި ކިހާ ދުވަހެއް އެބައޮތްތަ؟ ބަރާބަރު 1 އަހަރާ 5 މަސް. އެއީ މާދަމާ ފެށިގެން 518 ދުވަސް. ކޮންއިރަކުން ޝީޒާ ފުރަނީ؟ އަހަރެން ފުރާތާ ބަރާބަރު 2 ހަފްތާ ފަހުން. އެހެން ވެގެންނޭ މިބުނީ ދެކުދިން އިންނަން އުޅޭށޭ. ކީއްވީ؟ ތިބުނީ އާނއެކޭތަ؟ ކޮންކަމަކަށް؟ ޝީޒާއާ އިންނަން. ތިބުނީނު. ނޫނެކޭ މަންމާ، މީ ޝީގެ ކަންތައްތަކޭ. ކީކޭ އަރީފް؟ އާ، ޕެކްކޮށް ނިމިއްޖެ. އެހެންތަ؟ ކިހާއިރަކަށް ޑިލޭވީ؟ އަހަންނަށް އޯކޭ 9 ގަޑި ބައި. އޭރު ސައިބޯ ހަދާލައިގެން ފުރޭނެއްނު. އޯކޭ، ކަލޭ އާދޭ އެހާއިރު މަ ޕިކް ކުރަން. އަހަރެން ހޭލާނަން 6 ގަޑި ބައިގަ. އޯކޭ. އަކުރު، މީ ކޮންކަމެއް؟ ޝަކުވާ ނުކޮށް އެކުދިންނަށް ހިނިތުންވެލަބަ. މީ ކޮންކަމެއް؟ އެކުދިންނާ ހެދި ތެމުނީ ދޯ؟ ކޯޗެއް ބަލަން ތިހިރީ؟ ބަލަ މި ފެންކުޅި ފަރާ ދުވަހޭ. މަށަށް ވަރިހަމަ ކޮންމެ ކުޅިއެއް ވިޔަސް. ދީބަލަ. މީހެކޭ. މީހެކޭ އަޅެ އަހަރެން ސަލާމަތް ކޮށްދީބަލަ. މީހެކޭ. އަދިވެސް ބަލަހައްޓާ ހުންނަނީތަ؟ ތިކަހަލަ ރީތި ވަޅެއް މިކަހަލަ ބޮޑު ކުއްޖެއްގެ ތެރޭ ކީއްތި ކުރަނީ؟ ކީކޭ؟ ކީކޭ؟ އަހަރެން ނަގާދީބަލަ. އޭއް! ކީއްތަ ތިކުރީ؟ ކީއްވީ؟ ދެން އަހަރެމެން މިވަޅުން ނަގާދޭނީ ކާކު؟ އޯހް. މީހެކޭ! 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 ކީއްވީ؟ އަހަރެން ލައްކައިރު ދެން ފުންމާ ހަދައިފީމޭ. ދެން ކިހިނެއް ހަދާނީ؟ ދެން މީހަކަށް ގޮވުން ނޫން ގޮތެއް ނެތެއްނު. މީހެކޭ! މީހެކޭ! ގޮވިޔަސް ވަކި މީހަކު އަންނާނެތަ؟ ދެން މީހަކު އަންނަންދެން އަހަރެން އެބަޖެހޭނު ގޮވަން. އެއީ؟ މިހާރު އެއުޅެނީ އިރުއޮއްސޭ. މީ ވަރަށް ފަޅުގެއެއް. މީ ވަރަށް ނާމާން ފީއެއް. މީހެކޭ! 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 ކީއްވެ ނުގޮވާ ތިހިރީ؟ ގޮވަން ފަށަންވީ ދޯ؟ އޭރުން ދޯ އިރު ނޯއްސެނީ. ކަލޭމެން ދޯ؟ ކޮންކަމެއް؟ އަސްލު މަވެސް ބޭނުންވަނީ އެގޮތް. އިނދެގެން މީރާގެ ރަށަށް ބަދަލުވާން. އެއީ އާމްދަނީ ހޯދަން ވެސް ވަރަށް އުނދަގޫވާނެ އެހެން ނޫނިއްޔާ. އެހެން ނޫނަސް މީރާގެ ބައްޕަ ހުންނަނީ ފިހާރަ ހިންގާނެ މީހަކުވެސް ނުވެފަ ވިއްޔާ. މިހާރު ވެޑިންނަށް ބޭނުންވާ ވެސް ކަމެއް އެބައޮތްތަ؟ ނޫނޭ. ދެން އޮތީ ޕާޓީ ތައްޔާރު ކުރުމާ އިންތިޒާމް ކުރުން ކަންތައް. ކެއްކުމާ މިކަންތައްތައް ދެން ހުންނާނީ. ނޫނޭ، އަދި އޮންނާނު ޕާޓީ ނިންމާ ވަދެންޖެހޭ ތަންތަނަށް އެއްޗިހި ވައްދާ ހެދުން ވެސް. އެކަންތައް ކުރެވިދާނު އަނެއްދުވަހުން ވެސް. މިރަށުން ތިބީ އެކަމަށް ފޫގަޅާފައެއްނު. ކަމާ ދޯ އޭނަގެ ދޯ އުޅެނީ ހުރިހާ އެންމެން. ދެން ބަލާންނު. ނިޒާމް ނާންނަނީތަ؟ އެބުނާހެން ކަލެއަށް ކީއްވެފަ؟ އެއީ ކޮން ކުއްޖެއްތަ؟ އެއީ ސިއްތިއެއްނު. ސާބަސް ނިޒާމް. މަ މިބުނީ ވަޅުން ދިމާވި ކުއްޖާގެ ވާހަކައޭ. މިހާރު ހިއްކީ ދޯ؟ އަސްލުވެސް ހިއްކައިފި. އެއީ ޒީނާ. އެއީ ވަރަށް އެކަނި އެކަނި އުޅޭ ކުއްޖެއް. މީހުންނާ މާ ގިނަ ވާހަކަ ދައްކައިވެސް ނަހަދާނެ. ބޭރަށް ވެސް ވަރަށް ނުނިކުންނާނެ. އެއީ؟ ތިޔައީ ނިޒާމްގެ މައްސަލަޔަކީ. އޭނަޔާ ބެހޭ މައުލޫމާތު އޭނަ ގާތު ނިކަން ހޯދަބަލަ. ނިކަން ގަޓު ހުރިކަން ދައްކާލަބަލަ. އެކަމަކު ބުނަން. އެއީ ވަރަށް ވިޔާޑު ކުއްޖެއް. ކޮންގޮތަކު؟ ރަށަށް ބަދަލު ކުރިން އޭނަ އުޅުނީ ހުޅުމާލޭގަ އޭނަގެ ބޮޑުދައިތަ ކައިރީގަ. މިކޮޅަށް ބަދަލުވިއިރު އޭނަ ހުރީ ވަރަށް ބޮޑު ޑިޕްރެޝަނެއްގަ. އެހެން އެވީ އޭނަ އިންނަން އުޅުނު ކުއްޖާ އެކްސިޑެންޓަކަ މަރުވީމަޔޯ. މީގެ އަނެއްކާ ހެއްވާ ކަމަކީ، އޭގެ ފަހުން އޭނަ ފޯނެއްވެސް ނުގެންގުޅޭ. ދަޅަ ފޯނެއްހާ ހިސާބުވެސް. އާ، މީރާ އެހެން ވެސް ޖަވާބެއް ނުލިބުނު. އެއީ؟ ކަލޭ ހާދަ ބަލާބޮޑޭ ދޯ ނިޒާމް. އަރީފް ބުނޭ ޒީނާ ގާތުގަ އަހާބަލަ. ކަލޭ އޭނަޔާ ދިމާ ކުރަން ބޭނުމޭ މަ އޭނަ ގެޔަށް ގެންގޮސްދީފާނަމޭ. ނޫނީ އޮފީހުން ގެޔަށްދާ ގަޑި، ގެއިން އޮފީހަށް އަންނަ ގަޑި، މަގުމަތިން އޭނަ ދިމާކޮށްބަލަ. އެދި ފަލުގަ ނުދެވި ފިތިފަ އިނދެ ކަނބިޔޯ. ބޯހޫރާ ބޯހޫރާ އިނދެ ކަނބިޔޯ. ތުރުތުރު ވަޅަމޭ ސިހި ސިހި އިނދެ ކަނބިޔޯ. ފިޔަވާޅުވެ ބިރު ހީވެފަ އިނދެ ކަނބިޔޯ. އުރެދި ފަލުގަ ނުދެވި ފިތިފަ އިނދެ ކަނބިޔޯ. ލޯހޫރާ ބޯހޫރާ އިނދެ ކަނބިޔޯ. ފިޔަގަނޑު ގުޅުވާ ސައްލާ ކޮށްލާ. އެދާނެ ގޮތަކާ މެދުގަ ވިސްނާ. ކޮޅު ކޮޅު ބަލަމު. ދެއަތަށް ހެލިލާ. އެ އިނދެ އިނދެ ގާނާ ބޯ. ކުރިހާސް ކަން ބޮޑުވީޔޯ އިނދެ ކަނބިޔޯ. ކުރެދި ފަލުގަ ނުދެވި ފިތިފަ އިނދެ ކަނބިޔޯ. ލޯހޫރާ ބޯހޫރާ އިނދެ ކަނބިޔޯ. ތުރުތުރު ވަޅަމޭ ސިހި ސިހި އިނދެ ކަނބިޔޯ. ފިޔަވާޅުވެ ބިރު ހީވެފަ އިނދެ ކަނބިޔޯ. ކުރެދި ފަލުގަ ނުދެވި ފިތިފަ އިނދެ ކަނބިޔޯ. ލޯހޫރާ ބޯހޫރާ އިނދެ ކަނބިޔޯ. ތުރުތުރު ވަޅަމޭ ސިހި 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 އިނދެ ކަނބިޔޯ. ފިޔަވާޅުވެ ބިރު ހީވެފަ އިނދެ ކަނބިޔޯ. ކުރެދި ފަލުގަ ނުދެވި ފިތިފަ އިނދެ ކަނބިޔޯ. ބުނަން ވާހަކައެއް. ކަލޭ ނޭނގުނަސް ކަލޭ ބިޓެކޭ އެއީ. ބައްޔެއް ނޫން އަކުރަމު. ކަލެއަށް ތި ވަނީ ބިޓެއް ފެންނައިރަށް. މިބުނި އަންހެންވެރިންގެ ވާހަކަ އިނގޭ. ނޭނގެ އަހަންނަކަށް ޒީ ފެނުނީމަ ހަމަ. މަޑުކޮށް، މަޑުކޮށްބަ. ޒީއޭ؟ މިހާރު ގާތްކޮށްލީ. އޯކޭ ޒީނާ. އޭނަ ފެނުނީމަ ފިނިވެ، ހަތަރެސްފައިން ތުރުތުރުއަޅާ، ވިންދު އަވަސްވެ، ނޭވާ ކުރުވެ، ދެން ނުކެރުނު ފޭސް ކުރާކަށް. ބުނަން ވާހަކައެއް. ކަލޭ އިންނަ މީހާ ނުޖެހޭނެ ދޯ ބައެއްނޫން އެއްޗެއް ކައްކާކަށް ރޭ. އެއީ؟ އެއީ ކަލޭ ރިހަކަމުން. ޝިޓް، ޝިޓް. ތާސް ކަނޑާލަބަ. ކާކު ބުނެގެން އޭނަ މިތަނަށް އެއައީ؟ ކަލޭމެން ދެމީހުން މަށަށް ލަނޑުދޭން ދޯ އެއީ؟ ބަލަ ލަނޑެއް ދޭކަށް ނޫނޭ، ކަލޭން އެހީވާށޭ. އަރީފު. ކަލޭ ކެރޭނެ މީނަ މިއަދު ދިމާ ފިރިހެން ބިޓާ އިނދެގެން އުޅޭ. ދަރި ނުވިޔާނުދާ ބޮޑިއަކުން. ކީއްވެތަ މާވަރަކަށް ތި ހެނީ؟ މިތަނަށް ކައިބޮއެ ހަދަންޏާ ހިނިއަންނާނެ ދޯ. ކޮބާ ޒީނާ؟ ކިހިނެއް؟ ރަނގަޅު. އޭ، އެބަ އަންނަންގެ އިސްލާ. އެބަ އަންނަން. އަތްދޮވެލާ އިނގޭ. ކަލޭ ވެސް ދަނީ. މީރާ، މޭޒު ތިޔަ މަގޭ ފޯނު ގެނެސްދީބަލަ. އެބަ އަންނަ އިނގޭ. ވަރަށް މީރުވާނެ ކޯކް ތަށި މިގޮތަށް ޝޭކްކޮށްލަން ބޯލީމަ. ޝިޓް. ޒީ. އައި މީން ޒީނާ. ޒީތަ ނުވަތަ ޒީނާތަ؟ ޒީނާ. ޒީ. ޒީނާ. ވާހަކައެއް އަހާލަންތަ؟ ޒީނާ ދުވަހަކުވެސް ހަނދަށް ދިޔައިންތަ؟ އެހެންތަ؟ މަވެސް ނުދަމޭ. ސޯ؟ އަހަރެން ދެމީހުން ކިހާ އެއްގޮތް ދޯ؟ އެބަ އަންނަން ފުއްކަޓެއް ހިފައިގެން އައިސް ބްރޭކް ކޮށްލަން އިނގޭ. އޭއް، މިހާރު ގާވެސް ވީތަ؟ ކީއްވެ ދަރިޔަކު ހުންނަ ވާހަކަ ނުބުނީ؟ ދަރިޔަކު ހުރީމަ މާ ރަނގަޅެއްނު. އެއީ؟ އެއީ ދަރިންގެ ރުހުން ހޯދާ މައިމީހާ ހޯދަން ފަސޭހަވާނެ. ކިހިނެއް؟ ކަލޭގެ ނެތެއްނު އެއްވެސް ކަހަލަ އިމޭޖިނޭޝަނެއް މިތާނގަ. ނޫނޭ، ރޭގަވެސް މަ އިމޭޖް ކުރީމޭ ޒީއާ މެރީކޮށްގެން އުޅެނިކޮށް. ދެން އެހެން ވިއްޔާ ތިކަން ހަގީގަތަކަށް ހަދާބަލަ. ކިހިނެއް؟ ލައިޝާ! ލައިޝާ! މަންމަ ބުނީ ސްޓްރޭންޖަރސް ދޭ އެއްޗެހީގަ ނުހިފާށޭ، އެމީހުންނާ ވާހަކަ ނުދައްކާށޭ. ކޮބާތަ މަންމަ؟ މަންމާ، މަންމަ ހޯދަން މީހަކު އައިސް އެބަހުރި. މިދަނީ، ބުނޭ މަޑުކޮށްލާށޭ. މަންމަ ބުނީ މަޑުކޮށްލާށޭ. ދަރިފުޅު ކާކު މަންމަ ހޯދަން އައީ؟ އެހެރީ ބޭބެ. ސައި. އަދިވެސް ކުޅޭނަ؟ ދެން ނުކުޅޭނަ. މާ މޮޅީއޭ ދޯ. އަކްރަމް. އަކްރަމް ކައޭ ތީ ހާދަ ހެއްވާ މީހެކޭ. ޒީނާއީ ލައިޝާގެ މަންމައޭ ކިޔާ ވަރަށް ދޮގު ހެދިއެއްނު. ބަލަ، އެއްފަހަރުވެސް އަހަންނަށް ބުނެވުނުތަ ޒީނާއަކީ ލައިޝާގެ މަންމައޭ؟ އަހަރެން ބުނިހާވެސް އެއްޗަކީ ދަރިންގެ ރުހުން ހޯދައިގެން މައިމީހާގެ ހިތް އަތުލަން ވަރަށް ފަސޭހަވާނެ. އެހެން ނޫންތަ އަހަންނަށް ބުނެވުނީ؟ އާ، އެހެން ދޯ ބުނީ. ދެން ކޮން މޮޔައެއް ގިފާރު ސެޓު ކުރަން އުޅުނީ؟ އެއީ ކާކު؟ އެއީ ލައިޝާގެ މަންމައެއްނު. އަރިފް ދޭ ގޭދޮރަށް، އަހަރުން މި އަންނަނީ. އާދޭ ކުޅެލަން. ކޮންތާކަށް މިދަނީ؟ އޭ ދެން މިހާރަކު ފާނެގެ ތަން ބިޖޭ. ހާމިދައްތާ! ހާމިދައްތާ! އޯއި. އަހާ އަކުރަމް، ކޮން ވަޑާމެއް؟ މިހިރަ ނިޒާމް މިގެއަށް މިއައީ ހަވީރު ސަޔަށް. ހާމިދައްތަ ސްޕެޝަލް ރަހަ ދައްކާލަން ކަމަށް. އަހަރެން ބުނިން ވަރަށް މީރުވާނެ. ވަރަށް ކުޅިވެސް ވާނެ. އާދެ އިށީނދެލަން. ދަރިފުޅާ ޒީނާ. ޒީނާ! އޯއި މަންމާ. އާދެބަ ވަރަށް އަވަހަށް. ހޫނު ދެ ސައިތައްޓާ ބޯކިބާކޮޅަކާ ހިފައިގެން. އާ، މި ގެންދަނީ. އަކްރަމް، އިންނަ ދުވަސްވެސް ކައިރިވަނީ ދޯ؟ އާ، މީރާ އަހަރެން ވެސް ރެޑީ ހަމަ. އަކްރަމްއަށް އިނގޭތަ؟ އަހަރެން މިހުންނަނީ އަހަރެންގެ ޒީނާ މީހަކާ ނީނދެގެން ވަރަށް ފިކުރު ބޮޑުވެފަ. ރަނގަޅު މީހަކު ވީހާ އަވަހަކަށް އެމަންޖެ އެމީހަކާ ދެވާނަން. އޭރުންތާ އެމަންޖެއަށް ވެސް ރަނގަޅު ދިރިއުޅުމެއް ލިބޭނީ. މީނަ ކިހިނެއް ވަނީ؟ ތިކަމުގަ އޮންނާނީ އޭނަގެ ހިތްވަރެއް. ކަލޭ ކަމާ އުޅެންވީނު. ހާމައްތަގެ ރުހުން ވެސް ލިބުނީ ވިއްޔަ. ފާނެކެ ދެން އެބަޖެހޭ. ކީކޯ؟ ބޯކިބާ މީރުވާނެ ހޯ. ރަހަ ބަލާލީމަތާ އެނގޭނީ. ދަރިފުޅާ، އާދެބަ މިތާ އިށީންނަން. ތެދެއް ޒީނާ، މިތާ އިށީނދެބަލަ، އަނގަ ތަޅާލަން. މީނަ ނިޒާމް ވެސް. ހާދަހާ މީރޭ. ހާދަ ހައްޔޭ މީރީ. މި ބޯކިބާ ހަދާގެން ވާނެ މީރާވެސް ކިޔާދޭން. މައްސަލައެއް ނޯންނާނެ. ނިޒާމް ހޫނެއް ނޫންތަ؟ އަހަ، ހާމިދައްތަ؟ އަހަ، ނިޔާޒްތަ؟ ނޫން، ނިޒާމް. އާ، ނިޒާމް. އެހެންތާ ވާނީ. މުސްކުޅިވީމަ ހަނދާންވެސް ބަލިވާނެތާ ދޯ؟ މިތާ ކީއްތި ކުރަނީ؟ މި ކަރަށް ތަދުވާތީ ޑޮކްޓަރަށް ދައްކާލަން ވެގެން މި. އެހެންނު ވާނީ. އަލިފާން ބުއީމަ. ހާމިދައްތަ މިތާ ކީއްތި ކުރަނީ؟ އަސުރުން ފޭބިތަނުން މާބޮޑަށް ބޯ އަނބުރަން ފެށީ. ޑޮކްޓަރަށް ދެއްކީމަ ބުނީ މާބޮޑަށް ޕްރެޝަރ ދަށްވަނީޔޯ. އެހެންނު ވާނީ، ހާމިދައްތަ މާ މަޑުންނޭ ތި އުޅެނީ. ދެން ވީ ތެޅިފޮޅެންތަ؟ އާ، އޭރުން ހަމަ ގައިމުވެސް ޕްރެޝަރ މައްޗަށް އަރާނެއްނު. ޕްރެޝަރ މާބޮޑަށް މައްޗަށް އެރިޔަސް ކަމަކު ނުދާނެ. ނަދީމް މަރާލީ ކަލޭ. ހަމަ ކަލޭ. ކަލޭ ހިތާވާ ކޮންމެ މީހަކުވެސް މަރުވާނީ ހަމަ ކަލޭގެ ސަބަބުން. ފުރުމުގެ ކުރިން ތިގެއަށް ސައިބޯން ދާނަން އިނގޭ. ކީކޭ ޑޮކްޓަރު ބުނީ؟ ހެވޯ ގެޔަށް ދިޔަސް. އަނެއްކާސް ދަރިފުޅު މާޒީ މަތިން މާބޮޑަށް ހަނދާންވީ ދޯ؟ ދަރިފުޅު ވެއްޖެ މާޒީ ހަނދާން ނައްތާލާފަ ދިރިއުޅުމާއި ކުރިއަށްދާން މަސައްކަތް ކުރަން. އަހަރެން ހާދަ މަސައްކަތެއް ކުރަމޭ މަންމާ. އަހަރެން ވަރަށް މަސައްކަތް ކުރަން. މަންމައަށް އިނގޭ ދަރިފުޅާ. އިނގޭތަ؟ މަންމައަށް ހީވަނީ ނިޒާމަށް ދަރިފުޅު ވަރަށް ކަމުދާހެން. އެހެންވީމަތާ ދަރިފުޅުގެ މޫނަށް ބަލަން އިނދެ އަލިފާންހާ ހޫނު ސައިތައްޓެއް ބޯލާނީ. ދެން މަންމަ ވެސް ދޯ؟ ހިނގާ ދާން. އަކްރަމް ކައިވެނި އޮތީ މާދަމާ ރޭ. ދެން ދެ ދުވަހެއްގެ ތެރޭގަ ފުރާނަ. އަދި ފުރާ ދުވަހެއް ހަމައެއް ނުޖައްސަ. ކީކޭ؟ ދެން އެއީ އެހާ އުނދަގޫ ކަމެއް ނޫނެއްނު މިހާރު. ފުރަންވީމަ ފުރާނަމޭ މަންމާ. ހަލޯ؟ ހަލޯ؟ ދަރިފުޅާ؟ ފޯނު ކެނޑުނީތަ؟ ކިހިނެއްވީ؟ ހަލޯ؟ ދަރިފުޅާ؟ ދެން މަންމާ ހާސް ނުވެބަލަ. ކޯކު ފުރަން އޮތީ އަންނަ މަހު މެދުތެރޭގައޭ. އާ، އެހެންވެއްޖެ އެންމެ ރަނގަޅު. ދަރިފުޅު ރަނގަޅަށް ޓިކެޓް ބެލިން. އާއެކޭ. އެކަމު ދަރިފުޅު އެދުވަހު އަންނާތި އިނގޭ. ނާސް ނުފުރިއްޖެޔާ މަންމަ ވަރަށް ދެރަވާނެ އިނގޭ. އާއެކޭ، އާއެކޭ މަންމާ. އާ، އޯކޭ. ނިޒާމަށޭ މި ހިނިތުންވެލީ. ޒީނާ ވަރަށް ހިނިތުން ކިއުޓްވެލީމަ. ޒީނާ ހިނިތުންވެލީމަ ވަރަށް ކިއުޓް. ތެންކް ޔޫ. ކޮފީ؟ އަހަންނާ ބެހޭ ވަރަށް ގިނަ ވާހަކަ އަޑުއިވިފަ ދޯ އޮތީ؟ އަޑުއިވިފަ އޮތީ. ޒީނާ ފޯނެއް ނުގެންގުޅޭ ވާހަކަ. އެފްބީ، ވައިބާ، ޓުވިޓާ، އިންސްޓާގަ ވެސް ނޫޅޭ ވާހަކަ. އެއީ ޒީނާ ޑިޕްރެސްވީ ފަހުން ވީ ކަމެކޯ. ޑިޕްރެސްވީ ޒީނާގެ ބޯއިފްރެންޑް މަރުވީމަޔޯ؟ އެއީ އަސްލު ވީ ގޮތަކީ. އެކަމަކު. ޒީނާ ރެޑީވީ އިރަކުން މަށަށް ކިޔާދީ. އަހަރެންގެ އެއްވެސް މައްސަލައެއް ނެތް. އައިމް ރެޑީ. އެހެންވިއްޔާ. ކީއް ތި ކުރަނީ؟ އެއީ ކަނުލާ އަޑުއަހަން ވެގެން. ޒީނާއަށް މަގޭ ކަންފަތް ދޭން ވެގެން. ދެން އެހެންވިއްޔާ ކިޔާދީބަ. އައިޝަތު ޒީނާ, will you marry me? ގެއަށް ގޮއްސަ ގުޅާނަން އިނގޭ. I love you so very much. I love you too! ތިޔައީ އަހަރެން ޕެރަލައިޒް ވެފަ އިން ގެ ބަލާލަންތަ؟ ދެން ކީއްކުރަން ތިޔައީ؟ I'm very sorry. ދެން ކޮން ސޮރީއެއް؟ ނަދީމް މަރާލީ ކަލޭ، ހަމަ ކަލޭ. ނޯ. ކަލޭ ހިތާވާ ކޮންމެ މީހަކުވެސް މަރުވާނީ ހަމަ ކަލޭގެ ސަބަބުން. ރައްކާވޭ، ރައްކާވޭ. އަހަރެން ޒީނާއަށް ހެލްޕްވާން ބޭނުން. އެ ފުރުސަތު އަހަންނަށް ދީ، ޕްލީޒް. ކީއްވީ؟ ޒީނާގެ މޫނުމަތީގަ މާބޮޑަށް އެހެރީ. ކޯއްޗެއް؟ ރީތިކަން. ޒީނާ، އަހަރެން ލިޔަން ފަށާފި ރީތިކަމާ ބެހޭ ރިޕޯޓެއް. އެއަށް އިންޓަވިއު ދޭން ކެރިދާނެތަ؟ ޔޫ ލުކް ގޯޖަސް އިނގޭ. ތެންކް ޔޫ. ހެއާ ސްޓައިލް ވެސް މޭކަޕް ވެސް ވަރަށް ވަރަށް ރީތި. ތެންކް ޔޫ. ޑްރެސް ވެސް ވަރަށް ރީތި. އަދި ވަކިން ބޮޑަށް ޒީނާގެ ސްމައިލް. ތެންކް ޔޫ، ތެންކް ޔޫ، ތެންކް ޔޫ. ޕްލީޒް، އެވަރަށް ނިހި. މިތާ ތިބި ހުރިހާ ފިރިހެނުން ހޭބަލިވެދާނެ. އަދި މަވެސް ލައިގެ. ޒީނާގެ މަންމަ ފޮނުވައިގެން ބަލާ އައިސް މިހިރީ. އަހަރެން މީ ގެޔަށް އެކަނި ނުދޭވަރުގެ ކުޑަކުއްޖެއްތަ؟ ހިތްހެޔޮ ކުރާތި. ކޯހުން ނިމިގެން އެނބުރި ވާނެ އަދި މިކޮޅަށް އަންނަން. މައްސަލައެއް ނޯންނާނެ. ހާމިދުއްތަގެ ބޯކިބާ ޖެހޭނެ ކޮންމެހެން ވެސް ކާން. ހަމަ ހޫނު ހޫނު ސަޔާއެކުތާ؟ ދަރިފުޅާ، އާދޭ، އާދޭ. ހާމިދައްތަ ގޮސްލަނީ އިނގޭ އިހަށް. ނިޒާމް. ޒީނާ. ކީކޭ؟ ކީކޭ؟ ޒީނާ ހިތްހެޔޮ. ނިޒާމް ވެސް ހިތްހެޔޮ ކުރައްޗޭ. ވަރަށް އުފާވެއްޖެ ޒީނާއާ ދިމާވީމަ. އަހަރެން ވެސް ވަރަށް އުފާވޭ ނިޒާމާ ދިމާވީމަ. ދެން ދަނީ. މިހާރު ލަސްވެގެން ހޯދާނެ. ޒީނާ. ނިޒާމް. ކޯހުން އެނބުރި އައިސް. ލަސްނުވެ އެނބުރި އަންނާނަން. ދަރިފުޅާ، ހިތުގަ އޮންނަ އެއްޗެއް ނުބުނެ ނުހުރޭ. އެ މަންމަ ދޭން އޮތް ނަސޭހަތަކީ. ދޭ، ގޮސް ހިތުގަ ވާ ހުރިހާ އެއްޗެއް ކިޔާދީ. އެންމެ 4 މަހެއްނުން ވާނީ. އަހަރެން ނިޒާމަށް އިންތިޒާރު ކުރާނަން. އެނބުރި އަންނަ ދުވަހު ޖެހޭނެ މެރީ ކުރަން. ޒީ، އައި މީން ޒީނާ. ޒީ ކިޔަސް އޯކޭ. އޯކޭ ޒީނާ، ވާހަކައެއް އަހާލަންތަ؟ އަހާބަލަ. ޒީއަށް ފޯނެއް ގަނެދެންތަ؟ ނޯ. ޕްލީޒް ނޯ. އޯކޭ، ހަމަ އަހާލީއޭ. ޒީ ބިރުގަންނަ އެއްވެސް ކަމެއް ނުކުރާނަން. އެހެން ނޫނަސް، އެންމެ 4 މަސް ދުވަސް ތެރޭގަ ދެމީހުން ދުރުގަ ތިބެން ޖެހުނީމަ، އަހަރުމެންގެ ލޯބި ޓެސްޓްވެސް ކޮށްލެވޭނެއްނު. ދޯ؟ މެއިލް ކުރެވޭނެ ދޯ؟ އަދި އެދެކެ ބިރެއް ނުގަނޭ. އެކަމަކު އޮފީސް މެއިލްއަކަށް ނޫން. އެހެންވީއިރު، ޒީއަށް ދުވާލަކު ދެފަހަރު މެއިލް ކުރާނަން. އެންމެ ދެފަހަރު. ކިތައް ފަހަރު؟ އަބަދު އަބަދު. މިހާރުވެސް އޯކޭތަ؟ އަޅެ ކޮށްބަލަ. ލޯންޗު ފުރަނީ. ފުރާ ގަޑި ޖެހިއްޖެ. ބަލައިގެން އުޅޭތި އިނގޭ. ނިޒާމް ވެސް ބަލައިގެން އުޅޭތި. ނެތް ދޯ ތި ޒީނާގެ ފޮޓޯގަނޑެއްހާ ހިސާބުވެސް. އަދި ނުދެއްކެ ދޯ؟ ހުޅުމާލެއިން ދެތިން ފަހަރަކު މީނަ ދުށް ހަނދާން އެބަވޭ. އެކަމަކު ދެން ކައެ ބިޓުވީމަކާ ހާދަ ސެކްސީއެކޭ ނުބުނެވޭނެތާ. އެކަމަކު ވަރަށް ކިއުޓް އިނގޭ. އަހަންނަށް ވަރަށް ގުޅޭ ދޯ؟ މަށަށް ބުނެވޭނެ ކައެ ތީ ވަރަށް ގަދަ ގޮދައެކޭ އިނގޭ. ސަޅި ކަމެއްވިޔާ ތިހެން މަޑުން ހުރެފަ ތި ކޮށްލީ. އަހަރެން ކުރީގަވެސް ބުނީމެއްނު. ހުރިހާވެސް އެއްޗަކީ މިއޭ. އޭ، ތިއެއްނޫނޭ. އަހަރެން މާދަން ކަލެއަށް މެއިލް ކޮށްލާނަން ހަދާފަ އިން ޕްރޮޕޯސަލެއް. އެ ޗެކްކޮށްލަދެއްޗޭ. މައްސަލަ ނޯންނާނެ. މާދަމާ އޮފީހުންވެސް ދެވިދާނެއްނު. މާދަން މީ އާއިލީ ޒިންމާ ދުވަހެއްނު. އޯކޭ. މެއިލްކޮށްފަ މާދަން ގުޅާ. ތިއުޅެނީ ފުރަން ދޯ؟ އާ، ފުރަން ފެރީއަށް މި އަރަނީ. 10,000 ޗެކިން އިނީ. ހާމިދު ކައިރީ އެވާހަކަ ބުނަން މި ގުޅާލީ. ދަރިފުޅާ، ހެވޭ މަންމަ ކިޔަސް. އެހެން ނޫނަސް 4 މަސް ފަހުން މަންމައެއްނު ކިޔާނީ. ކޮބާ ޒީނާ؟ އެބައުޅޭ ކޮޓަރީގަ. ޒީނާ ފޯނުގައި ހިފޭތޯ މަސައްކަތް ކޮށްލަންތަ؟ ނޫން. ޒީ ހިތްބިރުގަންނަ އެއްވެސް ކަމެއް ކުރާކަށް ބޭނުމެއް ނޫން. ޒީއަށް އަދި ވަގުތު ބޭނުން. ހާދަ ވިސްނޭ ދަރިއެކޭ ދޯ؟ ޒީ ގާތު ބުނެދީ ވަރަށް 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 ލޯބިވޭ. ދެން ބާއްވަނީ އިނގޭ. އާ، ހިތްހެޔޮ ކުރާތި. ދަރިފުޅާ، ނިޒާމު ފުރަން އެއާޕޯޓަށް ދަމުން ގުޅި. ކީކޭތަ ބުނީ؟ ބުނީ، ދަރިފުޅު ދެކެ ވަރަށް ލޯބިވެޔޯ. ދެން އިތުރު އެއްޗެއް ނުބުނޭ. ދެން އެވަރުން ފުދެޔޭ މަންމާ. ދެން މަންމަ ދަނީ އިނގޭ ނިދަން. އަބަދު އެކުގާ ވާނީ، ތި އުނގުގައި މަރުވާނީ. އަބަދު އެކުގާ ވާނީ، ތި އުނގުގައި މަރުވާނީ. ތީ ފޮނި ހިޔާލު ކުރާ، މިތުރު އިންތިޒާރު ކުރާ، އަހާށޭ ތެދު ހާމަކުރާ، ހާމަކުރާ، ހާމަކުރާ. ބޭނުން ލޯތްބާ އުފަލާ ދޭނެ ޔާރާ ހިތް ފުރިދާ. ހާސިލްވާނެ ހީވޭ މާދަން ފޮނި އުއްމީދު ކުރާހާ. ޖާނާ ފުރާނައޭ ތިޔައީ ނިވާތީ ކުރެހި މަންޒަރު ފަރި ސޫރަ ކުރާ، މިތުރު އިންތިޒާރު ކުރާ، އަހާށޭ ތެދު ހާމަކުރާ، ހާމަކުރާ، ހާމަކުރާ. އަބަދު އެކުގާ ވާނީ، ތި އުނގުގައި މަރުވާނީ. ރޭ ނިންޖާވީމެ ފޭގާނާ، ރޭ ނިންޖާވީމެ ފޭގާނާ، އެ ދިޔާރާ ހޯދޭ، ލޯ ތިޔަ ހަނދުމަގާނާ، ލޯ ތިޔަ ހަނދުމަގާނާ، ފެނިލާތޯ ހޯދޭ. ވީމާ ދުރުގާ ކެތްވާނެހޭ އާލާވެ ތި ހަނދާންތައް. ދީވާނަވެ ހިތް ތެޅޭ މޭގާ ގުނަމުން ދުވަހާ ރޭތައް. ޖާނާ ފުރާނައޭ ތިޔައީ ނިވާތީ މައިދޭ މަންޒިލް އިތުބާރު ކުރާ، މިތުރު އިންތިޒާރު ކުރާ، އަހާށޭ ތެދު ހާމަކުރާ، ހާމަކުރާ، ހާމަކުރާ. އަބަދު އެކުގާ ވާނީ، ތި އުނގުގައި މަރުވާނީ. ރޭ ނިންޖާވީމެ ފޭގާނާ، ރޭ ނިންޖާވީމެ ފޭގާނާ، އެ ދިޔާރާ ހޯދޭ، ލޯ ތިޔަ ހަނދުމަގާނާ، ލޯ ތިޔަ ހަނދުމަގާނާ، ފެނިލާތޯ ހޯދޭ. މަންމާ! މަންމާ! ކިހިނެއް ވީ ދަރިފުޅާ؟ ކިހިނެއް ވީ ދަރިފުޅާ؟ މީހަކު އެއްޗެކޭ ކީތަ؟ ވީގޮތެއް ބުނެބަލަ މަންމަ ކައިރީގަ. އަހަރެން ދޫކޮށްލައިފި. ކީކޭ؟ ނިޒާމް އަހަރެން ދޫކޮށްލައިފި މަންމާ. ދޫކޮށްލީއޭ؟ އެހެން ވާންވީ ކީއްވެ؟ އޭނަޔަށް އެ ޤައުމު ކުއްޖާ ފެނުނީޔޯ. ހިތްވަރު ކުރޭ ދަރިފުޅާ. ހިތްވަރު ކުރޭ. އެ ދަރިފުޅުގެ ކުށެއް ނޫނެއްނު. ކަނޑުގެ އަޑި އެނގުނަސް މީހެއްގެ ގޮތެއް ނޭނގޭނެ. އެ ފިލާވަޅެއް ކަމަށް ދެކިގެން، މުސްތަގުބަލައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރޭ. ތީ ދަރިފުޅުގެ ކުށެއް ނޫނެއްނު.